ผิงแดงค่ะพี่น้อง พี่น้อง เก็บเห็ดข้างทางอีกแล้ว โยมเก่าเด้อพี่น้อง ไปพี่น้อง ขึ้นผาชนะไดครับผม ได้อยู่ โอ้ สูงแฮงพี่น้อง ครับ สวัสดีพ่อแม่พี่น้องเบิดสุขุสุคนนะครับเนาะ สวัสดี FC คนเก็บเห็ดครับ FC ใหม่ FC เก่า ผู้เข้ามาชมทั่วโลกครับผม มื้อนี้ขึ้นผาชนะไดครับ อำเภอโขงเจียม จังหวัดอุบลราชธานีเนาะครับเนาะ ไปหาเห็ดนำกันครับ แดงพี่น้อง แดงดงพี่น้อง แดงดง อุ้ย บ่ได้สวัสดีจ้าได้พี่น้อง ฝ่าคนหลายหลาย อยู่ข้างทางความพี่น้อง คนเป็นเส้นเลย เบิ่งทางจังเห็นนะครับเนาะ คือหกหลายนั่นจ้ะ สีลิปสติกครับ เก้าอี้ครับพี่น้อง ยังอยู่ น้องงามแฮง สีส้มเนาะ โอ้ย ถือหักใหม่ไหม อุ้ย หลังจากที่อันเฮามาหาเห็ด มีแต่เห็ดเผิงหลายมื้อเนาะแม่เนาะ เริ่มออกแล้ว เริ่มบูมแล้ว มื้อนี้มื้อที่สามพี่น้อง ทีแรกเพิ่นออกนำบาก่อน นั่นเริ่มในดงแล้ว อยู่ว่างั้นมันออกหลายหลายเห็ดอันนี้ เออ อยู่ว่าหั้นบ่ หมู่บ้านนี่เห็นดอกบานมัน เขาตีทิ้ง เอาตอนเปื่อย ใช่ละ ฮ่มเดียวเลยพี่น้อง เบิ่งแน่พี่น้อง ฮ่มเดียวครับ แดงดงออกอีกเลยพี่น้อง เดี๋ยวอยู่แป๊บนึงนะครับ โอ้ย โอ้ย ไข่หน่อยมาแม่นั่น แม่น ถูกปะไว้ ปะไว้ ปะไว้ หาให้มาอีก ขึ้นผาชนะไดสามมื้อซ้อนแล้วเด้อพี่น้อง ไม่มีปะ กำลังเหมือนตาตัวนี้ สามเลยพี่น้อง หลังจากจอบมาหลายมื้อเนาะแม่เนาะ สี่ ว่าอยู่ แดงดงขึ้นนั่นออกแท้ว่ะ โอ้ย เห็ดอีหยังนั่น คือเห็ดก่อน แต่หันบ่แม่น เป็นหนังสีส้มๆ อย่ามันเหือนมันเป็นอย่าง ห้า หก เจ็ด แปด เก้า เก้าดอก ผมพอ 10 ดอก ใช่ ผมพอ 10 จ่อย ตัวนี้เอาอยู่บ่เนี่ย บ่เอามันดอกแม่ ส่วนบานครับพี่น้อง ครับ พี่น้อง เก็บเห็ดข้างทางอีกแล้ว โยมเก่าเด้อพี่น้อง เขาได้ไปใส่อยู่ ดอกนั้นไผเพิ่นเตะบ่ นอข้อมันหักเข้ากินพี่น้อง เข้ากิน มา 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 มาทั้งพี่บาด นี่ก็ อู้ จุ่มมันก็จุ่มใหญ่แท้ งามพี่น้อง อุ้ย เห็ดละโงกครับ คนเพิ่นมาอยู่ไกลๆ ครับพี่น้อง โอ้ย บ่ได้มีดมานำพี่น้อง มีดอยู่รถครับ โอ้ย โอ้ย พี่น้อง โอ้ย พี่น้อง อยู่พุ่นก็มีครับ โอ้ย บ่ได้ปกพี่น้อง โอ้ย เสียดาย เสียดาย มู่เดียวกันเลยค่ะพี่น้อง อ้อมโพนเลย จริงๆ ไปให้แม่เพิ่นปาดขาปาดแข้งเอานะครับเนาะ โอ้ย ลม โอ้ย พี่น้อง มันติดแล้วครับ หมู่เดียวพี่น้อง เห็ดเผิ่งไข่ครับพี่น้อง เก็บมาแน่แล้วล่ะครับ เห็ดเผิ่งไข่ หมู่น้อยเพิ่นนะครับเนาะ นะครับ จะไปปาดตีนทีหลังพี่น้อง บ่ได้เอามีดมานำ เผิ่งแดงครับพี่น้อง เผิ่งแดงขาลายครับ สามดอก ได้มาแน่ได้พี่น้อง นะครับ แต่มันเกิดที่หม่องหกๆ เนาะครับเนาะ ผมก็เลยบ่ได้ถ่ายครับ เผิ่งแดงครับพี่น้อง มื้อนี้บ่ทันเห็นเป็นหมู่พี่น้อง แต่เมื่อวานเนี่ยเป็นหมู่ครับ หมู่เดียวได้ 3 โลพี่น้อง เก็บสามคนผู้ละโลนะครับเนาะ ไปสั่งแล้ว มื้อนี้เห็นหม่องละดอกพี่น้อง มันเล่นขี้เก่าครับ ไข่เห็ดละโงกเหลืองครับพี่น้อง มา สามไข่นะครับเนาะ สามไข่ สี่ไข่ครับ จุ่มครับ เห็ดเผิ่งแดงอีกครับพี่น้อง มื้อนี้คนขึ้นผาหลายๆ พี่น้อง งามครับ เห็ดละโงกครับพี่น้อง ละโงกขาวครับ บ่เห็นเมื่อวาน อุ้ย ไงครับพี่น้อง พุ้นนะ อวยกล้องครับ อวยกล้อง เจ๊น้อยเราอยากเก็บเลยครับพี่น้อง ตาแล้วพี่น้อง เด้อ ไปเบิ่งไข่ยักษ์ป่ะนี่ เบิ่งไข่ยักษ์พี่น้อง โอ้ย กินโบะเบะบ่ดอกพี่น้องเอ้ย จักส่งอยู่เด้ โอ้ย กินอีดีพี่น้อง เกือบหมด กายเกือบครึ่ง ไข่ใหญ่อยู่หั่นโบะเบะนะ ครับ ยอดเฮ็ดที่มาเนาะครับเนาะ ฝากกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดคลิปต่อไป แล้วก็ฝากคอมเมนต์นำเด้อครับพี่น้อง ฝากคอมเมนต์เข้ามานำแน่ ฝากชมคลิปจนจบนำเนาะครับเนาะ บ่กี่นาทีเองครับ มื้อนี้สวัสดีครับ